5분 안에 예뻐지는 꾸안꾸 헤어. 첫 번째, 머리를 대충 손으로 묶어주세요. 두 번째, 아래 방향으로 똥머리 해주기. 평소에 하는 것처럼 대충 묶어주시면 됩니다. 여기까지 쉽죠? 세 번째, 아래 머리를 두 갈래로 갈라서 위 방향으로 꼬아 올린 뒤에 따라오고 있죠? 고무줄로 야무지게 묶어주세요. 그 다음 팔자 모양으로 돌려서 똥머리를 감싸주기. 여기서 꿀팁은 잔머리를 살짝 정리해주고 뒤에 꽁지머리도 보이도록 살짝 빼주세요. 잔머리 정리는 눈썹 마스카라 추천드려요. 자고 일어났지만 예쁘고 자연스럽지만 꾸안꾸한 그런 느낌? 다들 뭔지 아시죠? 근데 나 잠옷 왜 이렇게 더럽니? 잔머리 예쁘게 안 나오면 저처럼 잘라주셔도 됩니다. 완종! 진짜 자연스럽지 않나요? 여러분도 따라해보세요. 좋은 일이 생길지도?